উগ্গা বড় আল্লাহর অলির লই দেহা অইয়ে। ইবারে হদ্দে, বাজি, অনে আঁরে এই বিফদত্তুন বাঁচন না। অনে যদি আঁরে বাঁচন দে অয়, আল্লাহ অনরে বাঁচাইবো। মানুষ ইবা হদ্দে, আঁই বাঁচাইত ফাইত্তাম ন। কিয়া? আঁফ ইবা আঁত্তুন বারা শক্তিশালী। তোঁয়াত্তুন যদি বাঁইচতো মনে হদ্দে অয়, তইলে সামনে উগ্গা বড় ফাআর দেহা যাদ্দে, ফাআরর মিক্কা দৌর মারো। আঁফ ইবা দুঁরাদ্দে কিল্লাই? দুজকর গত্তর মাঝে ফেলাইবল্লাই। মালিক ইবনে দিনার রহমতুল্লাহ ফাআর ইবার মিক্কা দৌর দিয়ে। এডে ফাআর ইবার মাঝে এক্কান সুন্দর এক্কান ঘর আছে। ঘর ইয়ানর সামনেদি হদুন ছোড ছোড ফোয়া দেহা যার, খেলা হার। হঠাৎ মাঝে মালিক ইবনে দিনারে বলে ওই, মালিক ইবনে দিনারর ওই কন্যা সন্তান উগ্গা মারা গেইয়ে দে, ইবারে দেখি। মালিক ইবনে দিনার রহমতুল্লাহি আলাইহিরে যেত্তে দেইক্যে, ফোয়া ইবা দুঁরি আইস্যে। দুঁরি যেত্তে আইস্যে, মালিক ইবনে দিনার রহমতুল্লাহি আলাইহির ফিছদি আর আঁফ যিবা দুঁরি আইস্যে ইবা নাই। কিল্লাই ও ফোয়া ইবা তো জান্নাতত গেইয়ে। জান্নাতি মানুষ শক্তিশালী, আঁফ ইবা ফাইত্তো ন, ইবা গেইয়ে। মালিক ইবনে দিনার রহমতুল্লাহি আলাইহি বয়ান ফরমাদ্দে, হদ্দে আঁই আঁর কন্যা সন্তান ইবাত্তুন হাবর মাঝে ফুছর লইয়ি। আঁর যে দুঁরর আঁফ উগ্গা, ইবা হন? ইবা আঁরে দুঁরার কা? আর আঁর লাই উগ্গা বুড়া মানুষর লাই দেহা অইয়ে দে, বুড়া মানুষ ইবা হন? ওই ছোড সন্তান ইবা জোয়াব দের। হদ্দে ইবা অইলদে যিবা মানুষ দেহা গেল, বুজুর্গর লেবাসে, ইবা অইলদে অনর দুনিয়ার নেক আমল। আর যিবা আঁফ দেহা গেইয়ে শক্তিশালী, অনরে দুঁরাইয়ে, ইবা অইলদে অনর বদ আমল, যিবারে অনে দুনিয়ার মধ্যে ফাইল্লো। অনে এত বদ আমল গইর্গন দে, যিয়ানর হারনে আঁফ ইবা শক্তিশালী অই গিয়ে, ইবার মোকাবেলা ওই বুজুর্গ ইবা গরি ন ফারে। মালিক ইবনে দিনার রহমতুল্লাহি আলাইহি এর ফরে থান ফাই গিয়ে, ঘুম ভাঙি গিয়ে। ঘুম ভাঙনর সাথে সাথে আল্লাহরে ডাক দিয়ে, ہے تو ہی حاجت روائے دو جہاں، تیرے در کو چھوڑ کر جاؤں کہاں، تیرے در کو چھوڑ کر جاؤں کہاں، سخت طغیانی پہ ہے بحر ذنوب، سخت طغیانی پہ ہے بحر ذنوب، لے خبر کشتی میری جائے نہ ڈوب۔ হযরত মালিক ইবনে দিনার রহমতুল্লাহি আলাইহির ঘুম ভাঙনর সাথে সাথে আল্লাহর হাছে এন ভাবে তওবা গরি, ও পরওয়ারদিগারে আলম, ভুলর মধ্যে শয়তানর ধোঁকাত ফরিয়রে এমন হনো হারাফ হাজ ন গরি দি, এইল্লা হনো হারাফ হাজ নাই। আজিয়া ও আল্লাহ, আঁই অনর দরবারত আইস্যি, অনর দরবার ছাড়ি হড়ে যাইয়ুম? দ্বিতীয়ত হনো দরবার নাই, ক্ষমা গরিন্ন্য নাই। ও আল্লাহ, আমার গুনার দিকে না তাকাইয়া তোমার হাবিবর উম্মত হিসাবে আমি মালিক ইবনে দিনারর সমস্ত গুনা মাফ গরি দন। সাথে সাথে আল্লাহ তাআলা মালিক ইবনে দিনার রহমতুল্লাহি আলাইহিরে এই তওবার হারনে এমন ভাবে কবুল গরি, আল্লাহ তাআলা দুনিয়াত্তুন উগ্গা মদখুররে বিশ্ববিখ্যাত অলি বানাইয়েরে দুনিয়াত্তুন নিয়ে, সুবহানাল্লাহ। এতাল্লাই অতীতর মধ্যে যদি হারাফ হাজ, মদ জুয়া, ইনুল্লাই লিপ্ত থাকিলেও আল্লাহর হাছে যদি তওবা গরি দেয়, তইলে আল্লাহ তাআলা মাফ গরি দিবো। আঁরা বেগ্গুনরে আল্লাহ তাআলা মৃত্যুর আগে তওবা গরিবার তৌফিক দান করুক। وآخر دعوانا أن الحمد لله رب العالمين.